សួស្តីលោកអ្នកនាងមនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសៅរ៍4កើតខែមិញឆ្នាំរកានៅពុស្សពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី20ខែមករាគ្រិស្តសករាជ2018លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសានរ៉ាប្រធានក្រុមប្រឹក្សានៃអង្គការសម្ព័ន្ធខ្មែរអាមេរិកស្តីពីដំណោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជារួចហើយមាននាទីសិភើខ្មែរនរណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសវិតបន្តមកទៀតនាទីតន្ត្រីប្រចាំថ្ងៃសៅរៀបរៀងដោយអ្នកស្រីខមុំនាទីសិភើរឿងសារាមនីអាចកំបាំងក្នុងវែងស្ដេចខ្មែរនិពន្ធដោយលោករលងមេយារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសុខវាងពីសហរដ្ឋអាមេរិករួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាយកផ្នែកអ្នកជំនាញរៀបរៀងដោយលោកគៀតហងសាដោយលោកនឹងអានសិភើផ្នែកអ្នកជំនាញរបស់លោកលឹកសំអឿនចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសៅណូរ៉ាប្រធានក្រុមប្រឹក្សាពិបាលនៃអង្គការសម្ព័ន្ធផ្នែកអាមេរិកកាំងឬហៅកថា CWA ស្ដីពីដំណោះស្រាយបញ្ហានយោបាយក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្ននាងមានស្ដាប់បាទជម្រាបសួរអរលោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះខ្ញុំសូមបន្តអានសៀវភៅរឿងនរណាជាជាតិកតនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ិនស៊ីឋានដែលកាលពីម្សិលមិញខ្ញុំអានដល់វគ្គត្រង់នេះបាទពួកក្មេងខ្មែរអស់ទាំងនោះរហូតមកដល់សប្ដាហ៍ថ្ងៃខ្លះមានវ័យ30ឬ40ឆ្នាំហើយធ្វើការក្នុងរបបហេងសំរិនក្លាមានទាំងស្គលម៉ែឪបងប្អូនបង្កើតឬស្រុកភូមិកំណើតខ្លួនឡើយលើលែងតែក្មេងដែលមានវ័យជំទង់ក្នុងចំណោមនោះមានប៉ែនសុវណ្ណជាស៊ីមរស់សម័យដែលយួននាំយកពីស្រុកលាជខេត្តពោធិ៍សាត់ទៅនេះបើតាមសម្ដីឲ្យការរបស់លោកឡាវឈិនហើយតទៅនេះគឺជាវគ្គបន្តនៅដើមឆ្នាំ1979ដែលតបយួនវាឈ្លានពានប្រទេសខ្មែរនោះពលពតបានដឹកជញ្ជូនក្មេងកំព្រាធំធំគៀមកតាមកាត់ព្រៃអត់អាហារស្លាប់អស់ជាច្រើនហើយក្មេងកំព្រាតូចៗដែលវាប្រមូលមិនទាន់ក៏ចាក់សោឃុំទុកចោលក្នុងមន្ទីរដល់តបយួនចូលមកវាក៏ប្រមូលយកក្មេងកំព្រាខ្ទង់មួយប៉ុណ្ណេះទៅហាណូយដើម្បីអប់រំបញ្ច្រកទ្រឹស្ដីទុកធ្វើជាស្នូលបំរើផែនការយួនតទៅអនាគតទៀតយួនធ្វើដូចគ្នានៅឯស្រុកឡាវចំពោះកូនកំព្រាឡាវពួកខ្មែរវៀតមិញមានឈ្មោះសឺងងុកមិញជាមេដឹកនាំដូច្នេះយួនជាអ្នកបង្កើតខ្មែរនិងឡាវកុម្មុយនីសបកកុម្មុយនីសទាំង3ប្រទេសយួនឡាវខ្មែរត្រូវរួមបញ្ចូលគ្នាហៅថាបកកុម្មុយនីសឥណ្ឌូចិនIndo-Chinese Communist Party ឬ ICP បក្សកុម្មុយនីសឥណ្ឌូចិនបានបង្កើតឡើងនៅឆ្នាំ1930នៅឯក្រុងហុងកុងកាលនោះនៅមិនទាន់មានសមាជិកជាជាតិខ្មែរនៅឡើយទេលុះក្រោយមកក្នុងរវាងឆ្នាំ1940ផ្លាយទើបយួនបានបោកខ្មែរមួយចំនួនតែភាគច្រើនជាខ្មែរក្រោមដោយបញ្ឆោតថាយួននឹងប្រគល់ទឹកដីកម្ពុជាក្រៅមកខ្មែរវិញកាលណាច្បាំងឈ្នះបារាំងនៅឆ្នាំ1945ដល់47យួនវៀតមិញបានគ្រប់គ្រងចលនាតស៊ូដើម្បីសេរីភាពនៅប្រទេសខ្មែរនិងឡាវដោយសារខ្មែរកំពុងតែបាត់មេដឹកនាំព្រោះលោកសឺងងុកថាញ់បានត្រូវបារាំងចាប់យួនក៏បានឱកាសលូកដៃមកកកោផ្ទៃក្នុងចលនាខ្មែរឥសរៈទាក់ទាញបានពួកឡាវកែវមនីមៃផូម៉ាមួនស៊ីវហេងមូលសម្បត្តិសាវភឹមឡាសំបើកវងក្រចកបន្តិចត្រង់ដែលនិយាយថាពួកយួនបានប្រមូលយកក្មេងកំព្រាខ្ទង់មួយប៉ុណ្ណេះទៅហាណូយជាពិសេសកូនកំព្រាដែលឪពុកម្ដាយវិលត្រឡប់មកពីបរទេសភាគច្រើនមកពីប្រទេសបារាំងក្នុងចំណោមនោះមានក្មួយបង្កើតខ្ញុំម្នាក់ដែរដែលឪពុកវាហ៊ីនស៊ីហូនបាន
น้ำตลับมาปีกรองปารีขนมชน้ำมาปันประมวลโดยจัดสรรประมุยน้องระเวียงคายเมษาตามกาบ่าวบัญชาตบเอียงซรีท่าตรกาปัญญวันขมายนบอร์เตมาช่วยก่อสร้างสดาสกเตดังโคยติกตอมดาวิสุนเกรียมประมุยคายกลายมาพวกขมายกระห้องบรรยกโอนชมนี่เต้าสำหรับชาวบัตเต้าหายยกมวยหินโวหาอายุปีชนำตดักน้องมันตีภูมวยจิตโรงจะถือแก้วจมกาดงประมวยประปีคายกร้อยดาวยวนเวียชเลียนเปียนกันกับศอกขมายเนสเรย์เอลิซาเบธเบเกอร์บันเคยขมิ้งกับเปรียขมายเจียงประปีโรยเนะนาวฮานอยโดยเนสเรย์บานเซเซขนมอัตบัด How Vietnamese created a regional communist empire the Hanoi Pact เมียนจ๊อนกน้อง The New Republic ไงที่มาไพ่ตัวล้ามาปันประมวลร้อยแปดสับประมวยสับแบทวงกระจอกและชนะมาปันประมวลร้อยห้าสับพวกขมายช่วยนิยมบานริดดาลอย่างคลั่งโดยเมียนตำเนตตำนองจิตสนัดจมวยหนังปูปะเทศลาวหนึ่งปะเลียนเวียดเลียนเวียด Front of Vietnamเมื่อทั้งไงที่ดับประปีเมษามาเปิ้ลประมุนโดยหาซับขมาอิสระได้เพียงจราจีอาดัดสมาชิกกรรมนิเห็นดูจันบันบางสมาชิกมุ้ยนาวสมโลดบัดดมบองจบปรุมแดนไทยดับใบบังการณะเซรูปรุมขมาอิสระยูไนเต็ดขมาอิสระฟรันต์สมาชิกเลือกที่มุ้ยนี่ดักน้ำดาวซึ่งงกมิงตรงนี้ให้ได้เพื่อไอ้พวกขมาอิสระเก่าตะบะใบเขียปีพัวลาวแก้วมณีระหดเมียนกาบังเนียนภูมิโกรจาเมนนภูมิสรกปรือนึ่งเมนเมนสาประประมวยไซน์ได้บันเคียร์นันบานเสกนองเสือเผา How Pol Pot came to power นุเตสมอานตุมปัวมาเผยประปีไทม์ตามไอเกษาประวัติปะกมณีขมายบอบไซขนองชนามาปันประบุนร้อยจัดสบายถาการนู่เมียนไปกิจจนขมายกรมนี้ตายจำนวนสายสำเนาปนอกขมียนกาแจดังเกลียวเจียหนึ่งมันดังปีโกลบ่มนองยุ่นเรียบจำแผนการเล็บสกขมายพองได้ขมายมันพร้อมนกกรามกาดังนำยุ่นก็เรียบแผนการทำไมคือไอ้ปะกรมนี้ดูเช่นรุมเรียกล้วนนกดามชนะมาปันประมุนร้อยห้าสมุยหายบังกาเจี๊ยปะกรมนี้ขมายลาวหนึ่งเวียดนามเรียงล้วนแต่ปะกมนิยุนเนาแต่ตรุตราดดายโดยดัลไอเกษาเวียดนามบันเป็นเจ้าขนมคายวิชิกาบัปันประมูลร้อยห้าสมุยถาปะกมนิเวียดนามเนาเรียนซาสิตเมกาคอตรเลสกรรมเพียปะบองโอนกัมพูชีหนึ่งลาวกลายมาตัวอย่างน่ากระดอยบาลและคันอนิญาตอ่อยนุปะปฏิวัติตั้งใบหนึ่งรูปรวมคเนียทวีเชียปะแต่มุ้ยคือปะสหพันธ์เวียดนามขมาลาว The Vietnam Khmer Laotian Federation Party ปะปฏิวัติประชาชนขมาPeople Revolutionary Party KPRP บานกาดล่างนกไก่กัญญาชนะมาปันประบุนร้อยหาสมุยไอและคันติกะคือจำลองเจ้งมักปีปะกมินิเวียดนามตามประวัติระบบปะกมนิขมายเราชนะมาปันประบุนร้อยห้าสิบปีพวกเกมีนสมาชิกต้องมวยปันเนี่ยจีสระจแล้วทั้งไงที่ใบแคมินาชนะมาปันประบุนร้อยห้าสิบมวยระนาเซรูปรวมเจ็ดขมายเวียดเมงหนึ่งลาวบานชูปรักษาเนี้ยไอ้บังกาเจียปะสมปันเวียดนามขมายลาวล่างรุ่ยก็ประกาศหาประชาชนประเทศทั้งใบเอาเถอะสหปฏิบัติการวิ่งรุมลุ่มอนานิคมจมูกนี่โยงเลือกการสำรัดเจ็ดนี่ดาเกบันบอบไซในทั้งไงที่ดับมวยใครมีนาชนะมาปันประมูลร้อยห้าสิบมวยนู้กองทัพยวนเวียมิงก็บานและสำอางโจมักน้องประเทศขมายนังลาวดับใบช่วยบังปลูกขมายกระห้องแต่กลายเมาคลายเชียกองทัพอรุณรอดเชียกัมพูชีแต่ขมาย National Liberation Army หนึ่งช่วยบังปู่ลาวกระห้องปาเทศลาวพองได้ในชนะมาปั้นประมวลร้อยห้าสิบประบายปู่ยุ่นเยี่ยมิงบานตะโคสนาเบาปู่ขมายกัมพูชีกล่าวถ้าปู่เกิดฝึกกาเอาสมได้เสียนุไอ้บานบังฮันบันกนักกรรมการพิเศษ
ได้เมียนรูปทอดสำนักเนื้อเลือนุพองขมายกล่าวมือจำนวนทมบานโจรูปรวมขนองจารณายุนเยมิงกิโคสนาเอาขมายนกกรรมไปเจอกล่าวเจ็บพิเศษนองคายตระวิงบ้าเบาต่อสู้เวียนขังตะบงเตรียมเตี้ยหยกได้กรรมไปเจอกล่าวมาวิงนี่จะใบปลุยมวยบังบานสัตว์ปีระบอบยุนเยมิงมุ้ยคือปู่เยี่ยมิ้งบ่มพ่อเอาขมายบ้าบ่าวลาดำไปเอาเมียนกาบึกโวขนมพนัยรัฐบาลหนึ่งสังกุมยวนทางตะบงปีคือรัฐกายวนไปนโกก็หนึ่งจัดวิทยานาการบังกราบกับสำหรับขมายกล้ามอย่างจัดได้ตีดแนจำเน่งคือเยี่ยกงเยี่ยนามขังเจิงไอโนซะปลุกขมายดาบ้าบ่าวนู้ก็หนึ่งทรสลับวินิพองให้เนี่ยเดารถรุ่ยคลุนหนึ่งรถมักโจลบำราปุ่ยเยื่อกองวิ่งนี่จะระบิดอย่างเงี้ยบำพอดอรบายุนกุมนิขนองกาสำหรับขมายกาโนโลกเสื่องออกทังเติบหนึ่งเวลโจลมักปีจีวเพียบและคลุนเอาไอแคดหลกนิ่งเปลโนโลกบันดังถาขมากราวบันแจ้งโฆษณาบ่าวบินชาวปุ่ยเยื่อกองหายปรองหนึ่งบ้าบ่าวไทม์เตี้ยโดยเมียนแม่ดักนำมาเนี่ยชมว่าทักในนี่คือเจสิกไดเรกาวอลโลกลินเล่วรัสเนโตไมโฟสับไงโรนัลตาโคมารัฐวอชิงตันไดเรกาวอลปุลิตั้งปีสมัยบรังถากนกเสือนกทังขมายประตูเปียงสตับจือตามนะโลกทักในเกิดพร้อมจะรวมหนึ่งเสือนกทังพวกกิ้งสมงัดยุนขังตะโบงมันโรคจับโลกทักในโปร่งเตียงปะปั่วดารถกิ๊กและครวนเตียงไพ่เพ็ดนกเสื้องกถังเอาเกฮาวลูกถังในตัวจูบนอไอไพรนโกโลกกบาลในเยสมรูลดอสไรจึงมือรัฐกาไพรนโกบานสูบบูรตัววิ่งโลกบานเป็นโยลคือครัวสนะแต่เจียนละเบกอรบายุนกรมนี่ปรองหนึ่งสำหรับขมายนี้ดอลขมายกราวกรุบกรุบเนี่ยเอาปรองประยัดกรุบกรุบจุ่มเหียนขมายเยี่ยมิงคือยุนเยี่ยมิงได้เจียนเนี่ยบังการปุ๊กขมาเยี่ยมินิขนองระเวียงชนะมาเป็นประมูลร้อยสายสับประมุ้ยมาเป็นประมูลร้อยสายสับประปีตายกาโนเมียนขมาแต่ขต้องสายสับเนี่ยได้เจียนสมาชิกขนองจรณาอินดูเจนกุมินิปุ๊กยุนเยี่ยมิงบรรจุมาบังการมูลฐานใบนขนองสกขมาบุ้ยมูลฐานไกรเมย์มดจุบเมียนจนเจียนยุนจะจ้างจะกรรมก่อระบบจุ่มก้ากับสู้บังมูลฐานนี้เพื่อการมาเพียบนักน้องลำบอนคายกระเจสตึงไตรรัตนกิรีกำปองจามไพรเวงสวายเรียงมูลฐานนี้การกับได้ปุ่ยยุนเยี่ยมิงเพิ่มเติมมาดองปีมูลฐานที่ปีคือเนากำปองได้ดักน้ำได้ยุนการนสรขมายชมว่าอาจารย์ออนมิ่นได้ยุนอ่อยคลายชมว่าท้าเสื่องออกมิงเจียมเม่ดักน้ำระบบปุ่ยขมายเยี่ยมิงมูลฐานนี้เพื่อการมาเพียบขนองมันโดนคายตะกายกับโป๊ดกับกองกับปองสปื้อกลายมาตีดเมียนโลกวิศวกรจีกิมอานหนึ่งสลดซอมาปิสรกบรังมาโจร่วมขนองมูลฐานนี้ได้ในชนะมาปั้นประมูลร้อยห้าสิบใบการเรียนไอสรกบรังสลดซอบันโจร่วมจมวยจารณาเยี่ยมิงระเวียงปีชนะมาปั้นประมูลร้อยสายสับประมูลดอลมาปั้นประมูลร้อยห้าสิบใบใบมูลฐานที่ใบคือเนื้อไปขังเหล็กเชียงขังตะบงขาดบัดตะบองปรองตะบอนสมโลดกระยุงยวนบรรจุเรื่องคณะกรรมการได้เชียร์ดึกขมาอิสระดำเนินโลกสิวเฮงเชียร์เมย์บัญชีการสักคุมมาเพียเปียหยบตื้อมูลสมบัติเชียร์เมย์ตัวรุงเลิศหรือนวลเชียร์เชียร์ในยุคภายในเศรษฐกิจอาจารย์ลายเสรนหนึ่งลายสวอนเชียร์คณะนโยบายมูลฐานนี้ทวีสกรรมมาเพียบของคายปูสัตบันดมองสิมเรียบสลัดซอหรือปอลปอดบันวิลโจร่วมขนองจรณาขมาเยี่ยมิงแต่เมียนไม่ดังน้ำชมว่าเซิงงกมิงขนองคายแมกกราชนำมาปันประมูลร้อยหาสบัยในมูลฐานกำปองตราดขนองสันสันชนายชนำมาปันประมูลร้อยหาสบุญปูขมาเยี่ยมิงขมีนเก่าไอเจได้ปูนี้ขมีนแต่ได้รุมดอกกันกับโดยยวนโฮจิมิงไอประเทศลาวเมียนเก่าไอดาวเกเมียนมูลฐานรุมดอกนับไปขังเชิงจบหนึ่งตัวด่านยวนจำพวกประเทศขมายเมียนแต่รีรัฐบาลสมัยเซียนุเตดาวดำนางขมายดาวโยขมายอิสระจอโจลเมียนดาบชวนจันทร์เรียงไซปุตชาย
ជាបន្ទាល់មិនអោយបែងចែកប្រទេសខ្មែរជា2ដូចជាប្រទេសយួននិងឡាវទេនេះជាមេរៀនមួយដល់ក្រុមខ្មែរយាមិញដែលក្រោយមកខ្លាយជាខ្មែរក្រហមមេរៀននេះហើយដែលជំរុញឲ្យប៉ុលពតអនុវត្តផែនការវារំដោះយកតំបន់ជនបទឡំពិតទីក្រុងពុករលួយរហូតដល់បានសម្រេចជោគជ័យជាស្ថាពរក្នុងថ្ងៃទី17ខែមេសាឆ្នាំ1975តាមអាវ៉ាតម៉ៅសេតុងក្រៅសន្និសីទជេណែវយួនបាននាំយកខ្មែរយាមិញរាប់ពាន់នាក់ឲ្យទៅជ្រកកោននៅហាណូយរងចាំឱកាសល្អលើកក្រោយទៀតក្នុងនោះមេដឹកនាំខ្មែរយាមិញឈ្មោះសឿងងុកមិញអាចារ្យអនមានក៏ទៅរស់នៅក្រុងហាណូយដែរក្រុមទី2ខ្មែរយាមិញមានសឡុតសរុងលឺតឬនួនជាស៊ីវហេងមូលសម្បត្តិឬរស់ញឹមឬតាកៅអាចារ្យឡាចសវននិងឡាចសរេនជាដើមមិនទៅហាណូយតាមពួកយួនវៀតមិញឡើយគឺក្រុមទី2នេះឯងដែលក្រោយមកคล้ายជាខ្មែរក្រហមពួកក្រោយនេះចែកចេញជា2ក្រុមទៅទៀត1ក្រុមទី1មានលោកស៊ីវហេងមូលសម្បត្តិអាចារ្យឡាចសវននិងឡាចសរេនបានរស់នៅរកស៊ីជាជនសាមញ្ញធ្វើស្រែចម្ការក្រូចនៅគូមវត្តកោខ្លះនៅរូងកន្ទីកង់បាតខ្លះតាមដងស្ទឹងសង្កែទៅលើនៅភូមិថ្វាខ្លះក្នុងខេត្តបាត់ដំបង2ក្រុមទី2មានសឡុតសប៉ុលពតរុងលឺតឬនួនជានិងគ្នាគេមួយចំនួនទៀតបន្លំបង្កប់ខ្លួនក្នុងក្រុងភ្នំពេញដើម្បីរៀបចំគ្រឹះបដិវត្តពួកគេជួលផ្ទះនៅជិតគ្នាត្រង់តំបន់មេភ្លើងខាងក្រៅពេជ្រចិនពួកគេបង្កប់ខ្លួនធ្វើសកម្មភាពបញ្យលតេទៀងពួកយុវនិស្សិតក្រីក្រដែលភ្នាក់ច្រើនមិនស្គាល់ថាកុម្មុយនីសគឺជាអ្វីផងអឡូននាងមានស្ដាប់ពីក្រុមរាប់អានខ្ញុំសូមស្លេះអំណានសភៅរឿងនរណាជាជាតិកោរបស់លោកគីមស៊ីឋានតប៉ុណ្ណេះសិនចាំលើកយកមកអានតោះនៅថ្ងៃក្រោយទៀតបាទសម្រាប់ថ្ងៃនេះសូមអរគុណដែលតាមស្ដាប់នឹងរឿងនេះលោកនាងជាទីក្រុមរាប់អានមុននឹងបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះសូមអញ្ជើញស្ដាប់នាទីខ្មែរអ្នកចិត្តនិយមដែលលោកជាតិហុងសានឹងបន្តអានសិភៅខ្មែរអ្នកចិត្តនិយមនិពន្ធដោយលោកលឹកសំអឿនហាប់កែព្រឹកសូមស្ដាប់លោកជាតិហុងសាបន្តរៀបរាប់ជូនស្ដាប់ដូចតទៅជាទីគោរពប្រាប់អានពីសប្តាហ៍មុនខ្ញុំបានអានអត្ថបទផ្នែកនៃជាតិនិយមរបស់លោកលោកសំអឿនហៅផ្សាយព្រឹកមកដល់ចំណុចដែលលោកលោកសំអឿននាំសហការីរបស់លោកទៅពួនបាញ់ស្វីអឿនដែលជាជនក្បត់នឹងចលនាអិសរៈរួមផ្នែកបម្រើជាតិនៅលើភ្នំដងរែកតែមិនបានសម្រេចសម្រាប់ថ្ងៃនេះខ្ញុំសូមបន្តអានអត្ថបទរបស់លោកលោកសំមឿនដែលមានសេចក្តីបរិយាយដូចតទៅ3ថ្ងៃក្រោយមកទៀតទើបលោកសឿងផាត់ត្រឡប់មកវិញបាននាំយកលិខិតមួយច្បាប់ពីលោកសឿងអុកថាញ់ផ្ញើមកខ្ញុំដែលក្នុងនោះគឺជាប័ណ្ណបញ្ជាឲ្យខ្ញុំរំសាយកងកម្លាំងឲ្យទៅរស់នៅតាមស្រុកកំណើតរបស់ខ្លួនវិញហើយឲ្យកប់អាវុធយុទ្ធភណ្ឌឲ្យបានត្រឹមត្រូវខ្ញុំណែកអ្នកដែលមិនអាចនឹងត្រឡប់ទៅស្រុកកំណើតខ្លួនវិញនោះគប្បីធ្វើការតាក់ទងចូលមករស់នៅក្នុងភូមិដាប្រទេសសៀមបន្ទាប់មកខ្ញុំក៏បានសរសេរលិខិតមួយមានសេចក្តីដូចប័ណ្ណបញ្ជាខាងលើរួចប្រគល់ទៅសហការី5រូបដែលមានទីលំនៅនៅភូមិគូកខ្ពស់ឲ្យយកទៅជួនលោកសុកមាននៅជំរំប្រាសាទតមន់ហើយខ្ញុំក៏បានតាក់ទងជាមួយនាយទីហ៊ានរងរបស់ខ្ញុំដែលនៅជាមួយក្រុមស្វីហឿនដើម្បីឲ្យដឹងពីដំណឹងរបស់ខ្ញុំថ្ងៃទី7វិច្ឆិកា1955ពួកយើងខ្ញុំទាំង12នាក់បានចូលទៅ
สำนักนายขนงภูมิด้านปรมใบเนี่ยเมียนกรุซานตีนุขยมโลกงวนห้องเชฟคิมหนึ่งโลกเซิงพัดบานทื่อดำนาเตอร์บังกอโนทงไงที่ผมบุญวิจิกาหมอป้อนผมบุญรอยหาสปรัมเตอร์สำนักอาศัยในวัดซีสเกตกดลุกครูอาจารย์ชั้นแต่นาทีนู้เมียนลูกคิวหน่อยเจียปอนเพราะระบบลุกครูอาจารย์คิวจุ้มอาศัยนู้นได้ใส่หลังตืบยืงแต่งบุญเนี่ยบานตะจูบลุกเสื่องไทยนาทีนู้ลูกเมียนประสาทาทีมวยลูกสดายนะดอยลูกเมียนปีลวิเลียคลายปีกนงการต่อสู้นงปรีได้ผมอายถือการอบรมปิจิปรดยืงไอบานพิญญาระลึกไอเมียนสมาร์ในสัมปันจิญญาเจนเจดนิยมที่ปีลูกประเทศยืงบานตะตัวไอเกรียลูกเมียนสิกได้สังคมถ่าขมายืงไอหนึ่งบานรวบรวมขณีกรุบนันนีการนโยบายขนองสังคมชีดอายพิเพสาคเนียเรียบจำกูนโยบายชีดมวยอ่อยสรอบตะตามปูลบำนองระบาดประชีพปรดขมายได้เมียนสิกได้ควักคาดแต่งเพลกายหนึ่งเพลชัดปูลคือชีดนโยบายได้ดอสไรปัญหาตุกกวิตนีระบาดประชีเรียกขมายในขนองประเทศพร้อมแต่งปัญหาคราบประเทศได้เต้าทื่อนโยบายมวยอ่อยเมียนดำนาตำนองสรอบหนึ่งสถานการณ์นโยบายครองผู้มีเพียพร้อมแต่งนโยบายสกลลูกพองตีใบกมหกทุ่มระบบผู้ยืงคือยืงคลายสลับไปเหมือนเฮียนใจมุกอ่อยชุบบะขนองสมัยบอชนาวกาลปีคายกันยาชนะมาป้อนปมบุญเรหาสปรามโนไอดูชนะบยืงสกจัดจูลประกวดประเจนจมุยหนึ่งกีหายหายยืงจังกีนู่ตายืงเนื้อตาวาเอาไว้ติดโดยให้โดยบานปูขังลือนิหายบานชิลูกเสื่องถ่ายสกจัดปรุงไซกองกำลังหายตุกโอกาหายกรมดอกไร้หนุบน้ำปิ้งน้อมขณีรวบรวมช่วยถือการริจรัฐาไปบ่าวติดจ่อบัดไงนามวยสังคมเรียนนิยมกรองการดักน้อมระบอบสมดังนรดอมเสียนุดาโนยุบายคอกได้น้อมเอาประชิดชิดขมายทะเลจ่อตึกนองกระลาออกได้ยุ่นเยี่ยมิงบานดาวตุกเอาหนุยืงดักน้อมขณีรีโรคมัดชูบายทุสกรรมอภิษฐ์ไม่ติดดามใบนึ่งตำไรตำรองเอาริจรตปิบาลดาตรองชุ่งชุ่ยหลังวิ่งขนงระยะปีตามด้านสถานการสกตินี้ยืงตั้งออกนี้ได้มันอายโจตุรวนาวขนงมหาสังคมจิตนุก็เต้าแต่ละคลุนปูนัธมาในบรติเชียบันดาอัสันเรียงเรียงคลวนตามได้อายทั่วตะบานเต้าทั้งไงกล่าวบะมีนให้กาอวัยกาลังลูกขยมหนึ่งทั่วกาจะตรงอ้อยบานดังกรุบขณีนิจจิตบัญจับในกาต่อสู้รบขยมนาวขนองจลนาอิสระรวมขมายบำราจิตได้จีจลนาเนจจิตนิยมดักน้อมโดยลูกเสื่องถังจีจลนาถือกาต่อสู้ดำใบยกไอกรีมาชุนเวทภูมิขมายจิติสนาหาสมาจิวัตไอสกรรมเพียบรบขยมมุ่นนังกล่าวสมัยบอชนาทกาลปีชนามปอมปมบุรหาสปรามุไอฮาวีได้ตุลาการสักกระบอกสันดานรดำเสียนุบานกัดตัวขยมชอบกุกจำนวนไปปรามชนามหายต่อมอกลือธาบานานากัดกระบาขยมบานตรงนังดารงวันมุยเลียนเรียลตัวใบอย่างนาขยมชื่อเจ้าขนงเจ็ดถาขนงมุ่ยชีวิตขยมในขยมมาได้กบัดเชิดเมตตาภูมิหรือศาสนาขยมลายนิเชียบันดำระบบโลกหลักสมเอือนหาวกายปรึกดำเนินสิกได้ท่าขยมบานปรังปรายบำเพ็ญการในกิจบริษัทขมายตามสมัติพิบระบบขยมอย่างซ้ำรุมได้หายขยมโซมเปียวนิวระบอบโอนรวมจิตต่างอ้อโซเมตตาบันดกสมารณีจองไม่รวบรวมคณีจิตลงมวยดำใบเดาสาคาปีตะใดในเมตภูมิระบอยืง
ឲ្យបានថិតថេរជារកាលចម្រើនតទៅខ្មែរជាម្ចាស់ទឹកដីខ្មែរវាសនាទឹកដីខ្មែរស្រេចនៅលើខ្មែរឥតមានទេវតាអិនព្រំយមយៈឬខ្មោចបិសាចឯណាឬអង្គម្ចាស់ណាសង្គ្រោះខ្មែរក្រៅពីខ្មែរជួយខ្លួនឯងបានឡើយបាទនេះជាសេចក្តីជូនដំណឹងរបស់ខ្ញុំជាថងសាឥឡូវនេះអំណានរបស់ខ្ញុំអំពីអត្តមតលោកលឹកសំអឿនហៅផ្កាយព្រឹកដែលខ្ញុំបានជ្រើសរើសនៅផ្នែកសំខាន់បានមកដល់ទីបញ្ចប់ហើយដែរឯចំណែកចំណុចខ្លះទៀតខ្ញុំសូមជម្រាបទុកមួយអន្លើសិនព្រោះខ្ញុំមិនចង់ឲ្យបងប្អូនធុញទ្រាន់នៅជ្រុំជឿដដែលពេកគាត់ជួនពេលនេះខ្ញុំបានទទួលដំណឹងថាលោកនួនសុកវាងមិនអាចអានអត្ថបទរបស់បណ្ឌិតខែមលីដោយសារលោកមានសុខភាពមិនប្រក្រតីទើបខ្ញុំស្ម័គ្រចិត្តទទួលបន្ទុកអានកម្រងទស្សនៈសង្គមនិងនយោបាយរបស់លោកបណ្ឌិតកែមលីជំនួសលោកវិញហេតុនេះសូមបងប្អូនដែលធ្លាប់ស្ដាប់សំឡេងលោកនួនសុកវាងសូមមេត្តាអនុគ្រោះចំពោះសំឡេងរបស់ខ្ញុំដែលមិនសូវពីរោះជាអ្នកជំនួសនេះផងនៅសប្ដាហ៍ក្រោយពីខ្ញុំបាទជាតិថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកខ្ញុំ